สบายดีพ่อแม่พี่น้องเบิดสุขุสุคน พอๆกับช่องพ่อแม่บักดาแชนแนลของเก่าพี่น้อง มาพี่น้องมามื้อนี้กินก้อยกุ้งนำกันพี่น้อง ก้อยกุ้งสุก ก้อยกุ้งสุกเด้อทุกคนเด้อ มา กับต้มแซ่บเครื่องในงัว มาแซ่บๆกัน มื้อนี้ผักแกล้มบ่หลายพี่น้อง นี่มีแค่นี้ ผักแกล้มเฮา อุ้ย สองอย่างสามอย่าง มีมะเขือ มามามาแซ่บๆนำกันทุกคน เพราะว่าอยู่ทางไกลทางไกลเนาะ ต่างประเทศและนอกประเทศ มา คำใหญ่ๆทุกคน โอ้ย มื้อนี้เป็นก้อยกุ้งสุก มา ก็น้ำมันฮ้อน เออ กับเหนียวตรงๆ บ่ทันดอกพี่น้อง อันนี้ซื้อมาพี่น้อง สดน้ำลงคอ เนี่ย ใส่ ซื้อตัวสุกมามื้อนี้ ตัวดิบบ่มี ตัวดิบเบิด ของมักมะเขือ คำใหญ่ๆ เพื่อพี่เพื่อน้อง ปอดมัน ครับ ไม่แห้ง ขมๆ มีเอฟซีขอมาว่ากินแต่ของดิบ ก็เลยเปลี่ยนเป็นของสุกแหน่ จัดให้เลยเด้อพี่น้องเด้อ จัดให้ตามคำขอ มา แซ่บคัก แซ่บคัก โอเคพี่น้อง สำหรับคลิปนี้ก็บ่มีหยังหลายพี่น้องเนาะ หมู่คู่เข้ามาแล้ว หมู่คู่เข้ามาก็ขอขอบคุณขอบใจเนาะ สำหรับคลิปนี้เนาะ สำหรับคลิปนี้ก็ขอลาไปก่อนพี่น้อง คลิปหน้าพ้อกันใหม่เด้อ อย่าลืมเข้ากดไลค์กดแชร์กดติดตามให้เด้อพี่น้อง บ่ว่าทาง YouTube หรือทาง Facebook เนาะ มา บาย